วัสดีครับพี่น้อง มื้อนี้ก็อยู่กับช่องยูทูบต้นกับกรบ้านดงหมากไฟครับพี่น้อง ครับ มื้อนี้ก็สิพาพี่น้องออกมาหาหน่อไม้คือเก่าเด้อครับพี่น้อง หลังจากบ่ได้มาสองสามมื้อนะครับเนาะ เพราะว่าแดดแบบว่า แดดนี่ร้อนแบบสุดๆ เลยพี่น้อง สู้บ่ไหว เดี๋ยวมื้อนี้มาแต่เช้าครับ มาเบิ่งใหม่ครับพี่น้อง ว่าสิได้บ่เนาะ กอเก่าล่ะครับพี่น้อง ทางเก่าๆ บรรยากาศเดิมๆ มาเบิ่งกันไหนก่อน มาเบิ่ง เป็นจั่งใดก่อนนี่ นั่นน่ะ นอนมื้อนี่โปรยอยู่ มาแล้ว หน่อหนึ่ง นี่ฮอยเขาเจ้าจิ้มไป รอยเขาหรือรอยเรานี่จิ้มไปนี่ ผักบุ้งเปล่าเมื่อวาน อ่ะ จิ้มหน่อนี้มาก่อน หน่อเล็กสเปคแรง เมื่อคืนจนว่าได้ฝันไว้ก่อน ฝันว่าเรากำลังปอกหน่อไม้ เราได้แต่หน่อแบบนี้แหละ มาทำหน่อไม้เสริม เอามีดดีกว่า พ่อว่าสิมานี่ เอาไปฝันเอาโลด ฝันว่าได้มา เอา ถ้ามาเช้าก็สิพอได้หน่อไม้แหน่อยู่ดอกมั้งพี่น้อง ถ้ามาสายจักหน่อยก็มาบ่ทันเขาเจ้านี่ เอาไปก่อน ช่างเกิด แต่เด็ดพัน ตัดมาโลด เอาได้หน่อไม้เสริม หน่อบ่ใหญ่ดอก ไหน แหนงหน่อยให้เสือก่อน แหนงเล็กๆ แหนงหน่อยหนึ่ง ตาเต่า แล้ว มันจะเข้าไปยังไง หลุดแล้วบ่ โอ้ย ยังไงเนี่ย อันนี้เป็นแหนงนะพี่น้อง แต่ว่ามันแหนงไงอยู่ มันยากเหมือนกัน หลุดลงกลางกอเป็นไดบ่เนาะ เออ ไม่คุ้มเลย น้ำเต็มมือแล้ว นั่นเดี๋ยวก่อน เป็นไง น้ำปังมือ โอ้ แหนงหนึ่ง เห็นบ่ พุ่น เทิงหัวพุ่น อันนี้ก็สิได้แต่แหนงแล้วเด้อพี่น้อง ไหนนี่ เพราะว่ามันแห้ง มันแล้ง หน่อแบบเข้ามาสองสามกอบ่พ้อจักหน่อ มีแต่แหนง โอ้ย หลุด เรียบร้อยแล้ว หลุดจ้อย โอ้ย ยาก สองยอด สองแหนง สำหรับกอนี้ครับ ได้สองแหนง เอายากคักแต่เด้นี่ แหนงหน่อยพี่น้อง หายากหาแค้นเนาะมื้อนี้เนาะ มาใหม่ อันแหนงหนึ่ง เห็น สองยอดอีกแล้ว ยอดน้อยพี่น้อง เด้อเพิ่นเอ้ย พี่น้องเอ้ย หน่อไม้ขึ้นกอครับ หน่อแรกเลยนี่ หน่องามนี่ เห็นบ่ แล้ว เออ นั่นแหละ เป็นแต่ไกล ว้าย แม่งเนาะ น้ำบ่ ปักขา ครับ ขึ้นไปสูงกว่านั้นอีกจักหน่อย เออ พอ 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 จับ จะหลุด มันสิหล่นลงล่าง พี่น้อง หน่อไม้ขึ้นกอ อ่ะ ไม่มี ครับ สามแหนงงามๆ แบบ บ่งามบ่อวบปานใดดอกเนาะ แต่ก็พอใช้ได้อยู่ครับ นี่ครับพี่น้อง มุดเข้าไปหว่างหั่น ได้แหนง สี่ ได้แหนงสามแหนงครับ ขึ้นกออันหนึ่ง ซ้ำแหนงอะโลดเนาะ ขึ้นกอเพิ่นก็ได้ อันนี้ นี่ขึ้นกอของแท้พี่น้อง ไง งามที่สุดสำหรับมื้อนี้แล้วมั้งนี่ สับออกเปีย สับออกเครื่องหนึ่งก่อน นี่สับตัวนี้เด้อ นี่ ขึ้นไปอีก เออ นั่นแหละ ข้างล่างมันอ่อน นี่มันอ่อนอยู่มั้ง กินได้อยู่ดอก โอ้ย สองต้นหนึ่ง ขุดเรื่องเลิกๆ แน่เด้อ มันเป็นหน่อขึ้นใหม่ ว่ามันตาเก่า ไปยัง ไป ขุดลงอีกนิดนึง ลองสับเบิ่ง สับเบิ่งเลย สับเบิ่งเลิกๆ แข็งบ่ ถ้าแข็งก็ขึ้นมาอีกหน่อยหนึ่ง สวยงาม หน่องามครับ โอ้ ก่อนหน่อนางดินพร้อม ขาวจั๊วะ อวบๆ เอา มันเป็นราก ต้องลองเป็นราก สับเลย จับลงเลิกๆ เออ นั่นแหละ ขาดแล้ว โอ้โห หน่ออ่อนๆ หน่ออ่อน น่ะ ขาวจั๊วะเลย ไม่เศร้านะนะ ถือต่อตอด ตาเต่า ทำไปนะ สวยๆ อันนี้มันได้หน่องามในจักเทื่อเบิ่งแหน่ หน่อมันไม่ใหญ่ เป็นกอครับ แต่ว่ายอดบ่ใหญ่ดอก ปักเท้า ทะลุเลยนี่ เอามาเร็วๆ ว่ามันแหนงพี่น้อง มาตัดก่อน พี่น้อง เห็ดเผิ้งครับพี่น้อง ไอ้ก้อนพ้อเห็ดเผิ้ง มาหาหน่อไม้ได้เห็ดเผิ้งแล้ว ดอกใหญ่ ดอกใหญ่ ถ้ามีอีกดอกสองดอกให้ก่อน แกงอิ่มเลย เห็ดเผิ้ง ขึ้นสูงแน่แล้วล่ะนี่ ถ้ามาบ่ทันก็สิ คือสิสูงกว่านี้อยู่ สวย นี่ไหม หรือเล็กไป ไม่เอา มันเล็ก อันนี้อยู่ในนี่อยู่พี่น้อง ไข่มันแห้งแล้วแหละ นี่หน่อทางในอีกเด้อก่อน หน่อหนึ่ง อีหลีว่ะ หน่อทางในก็มี นั่นหน่อทางในหน่อหนึ่ง ตัวเดียวนะ ได้ยัง หลุดแล้ว หลุดแล้ว โอเค เราเอื้อมกัน ได้แล้ว ไหน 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 ดู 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 นี่ เห็นยัง แม่เอ้ย อยู่คนละฝั่ง โอ้ คงจะเห็นแล้ว สวยอยู่ กอนี้เราได้นี่นะ สองหน่อ สามหน่อ สี่หน่อนี่ สวยนะ จะว่าไม่ได้มันก็พอได้อยู่นะครับวันนี้ ถึงจะแบบเกือบจะไม่ได้ นี่มาดู มาดูยอดนี่มา ดูยอดนี่ก่อนเหรอ ไหน เอาเดี๋ยวมายอดนี้กัน อันนั้นยอดเล็กกว่าที่ขึ้น มันแหนงเปล่า นั่น นั่น น่ะ เออ มันเหี่ยวไปไหม ไหนเหี่ยวพี่ ไม่ได้เหี่ยว แต่เราจะออกยังไง มันแบบมันกอดกันแน่นมากเลยอะ เออ มันเอายากอ่ะ พี่เห็นอยู่ใช่ไหม เห็นอยู่ ต้องเอาเสียมล่ะ เราว่าต้องเอาเสียมมาสับ อ่ะ ขาดแล้ว แต่ปัญหาคือ ออกยังไง ออกยังไง มันอยู่แบบกลางเลยอะ เป็นยัง ไหนว่ายอดมันอยู่ตรงไหน เข้าไปยังยอด ยัง เห็นยัง เห็นแล้ว แต่มันแบบว่ามันลึกแหม มันหนีบ อันอื่นมันหนีบไปหมดเลย ทำไงจะเอาได้ ต้องสับตรงนี้อ่ะ แล้วว่า ต้องจับบนๆ ขาดยัง ก็ได้ ก็ได้ เละไปเละ เออ กลัวมันจะเละ เละ น้ำ อื้อหือ แทงเข้าตรงนี้เลยเมื่อกี้ ทำแล้วแต่เอาออกไม่ได้ เลยกระสู้ ต้องงัด งัดอีกรอบ น้ำนะ ระวังน้ำ หลุดแล้ว หยิบถึงไหม โอ้ วางกี่ได้ เหลือแค่ยอด ขาดแล้ว อุตส่าห์ว่าจะไม่โดนแล้วนะ มือนี่พรุนหมดเลย นี่ครับพี่น้อง นี่ก็เป็นผลงานของมื้อนี้ครับพี่น้อง ได้เห็ดเผิ้งนำดอกหนึ่ง ไปแกงใส่เห็ดขมมื้อนี้ ก็ได้บ่ค่อยหลายนะครับ เพราะว่ามื้อนี้มันเป็นแบบว่าฝนบ่ค่อยตกนะพี่น้อง มันเป็นแห้งๆ แล้งๆ จั่งใดดอก มุดเข้าไปกอใดก็บ่ค่อยได้ครับ หายากอีหลีมื้อนี้ ก็หลังจากนี้ก็สิพากันเดินทางกลับบ้านแล้วครับพี่น้อง ไปก่อน เก็บ ถ้ามักคลิปนี้ก็อย่าลืมนะครับพี่น้อง กดไลค์ให้คลิปนี้นะครับพี่น้อง เป็นกำลังใจให้ต้นกับไอ้กรครับ สำหรับคนที่เข้ามาเบิ่งใหม่นะครับเนาะ ก็สิสงสัยครับว่าเป็นหยังผมคือเว้าไทยแหน่ เว้าลาวแหน่จั่งซี้ครับพี่น้อง ก็ไอ้กรลาวเป็นคนสตูลครับ จังหวัดสตูล ภาคใต้นะครับเนาะ ก็ลาวก็ฟังภาษาอีสานบ่ค่อยออกปานใด ห่าลางคำก็ออก ห่าลางคำบ่ค่อยออกจั่งซี้ล่ะครับ ก็เลยต้องเว้า เวลาเว้านำลาวก็เลยต้องเว้าภาษากลางจั่งซี้เนาะ นั่นล่ะครับ ได้ โอ้ ได้เต็มกะตาเลยตอนนี้ก่อน เต็มกะตา แต่หั้งว่าหน่อบ่ค่อยงามครับพี่น้อง เดี๋ยวจั่งค่อยพ้อกันคลิปหน้าเด้อครับพี่น้อง สำหรับคลิปนี้ลากันไปก่อนครับ สวัสดีครับ นี่ อย่าลืมนี่ ไป เอ้ย เอา คือได้เห็ดหยังนั่น เห็ดเผิ้ง บุ้ย เอาให้ไปวิ่งดูหน่อยเร็ว ไปแกงใส่เห็ดขมกินกันน่ะ เห็ดกี่ดอกก่อน ดอกเดียวกัน เอา คือได้อยู่ไส อยู่กอพู้น กอหนึ่งเนาะ กอที่เฮาสิแยกกัน แสดงว่าอยู่พู้นแม่นบ่ กอที่เฮาสิแยกกันนั่นแหละ แสดงว่าเห็ดเผิ้งเกิดวันเดียวก็ได้ในคนนี้อีกสองดอก มันยังเน่า เฮ็ดจั่งใดกินบัดได้ไปแล้ว แกง แกงใส่เห็ดขม บ่ได้นั่น บ่ได้เห็ดมันเน่า อู้ย พ่ออีแม่เอ้ย อิหยังล่ะ จ้า ฮะ ขึ้นกอบ่ ยัดแม่นอีก เหยียบแม่นอีก ก็กู ผึ้งเหรอ บุ้ย ไอ้ก่อน อะไร เหยียบบ่เห็น อะไร ฮังมิม เกือบไปอีก เกือบไปอีก ก่อนเอ้ย อย่าแม่นถืกมิมอีก ฮังมิม ฮังบักใหญ่หนึ่งพุ้นน่ะ โอ้โห ใหญ่เลยแล้ว โอ้ย อยากกินเด้เนาะ บ่มีปัญญาเอา ที่บ้านมีอยู่ อยากกินด่างมันแหม ข้อยอยากกินหัวน้ำหวานมันแหม เอ้ย ของตะวันอีกซ้ำ บ่แม่นน้องขึ้นกอ บ่ได้แพ้ฮังมิมขึ้นกอ ฮังบักใหญ่หนึ่ง หัวกูเดียว ฮะ พุ้นน่ะมันตอดนี่ พุ้น ต่อตอดหัว โอ้ ข้อยก็ถืกมดคันไฟใส่เอามือ คลานออกมามดคันไฟใส่เอาซะ ถืกอันแขน อันตอดแขนเนี่ยนะ ผู้ยกแขนก็สิบ่ขึ้น กูสิไปกินยาพาราอยู่ ไป ไปหากินข้าวเมียเฮียนครับ หิวข้าวแล้ว ไปก่อน โอ้ย เด็กน้อยมื้อนี้มันได้อยู่ตัวนี้แหม ให้กะตาหนึ่ง หน่อไม้หายากก็ยังซ้ำนี่อยู่ ไคอยู่นั่นล่ะ ไป ได้หลายก็ไปมื้อนั้นอยู่ มื้อนั้นบ่ค่อยได้ แดดก็ฮ้อน มาป่านี่ไอ้ต้นไม้มันหลายเนาะ มันบ่ค่อยไอ้นี่ปานใด เออ มันบ่ค่อยถืกแดด ว่าเฮาสนแต่อยู่ในอุ่มเอาโลด คือว่าได้อยู่ หลานหน่อไม้แห้งๆ เลย โอ้ย หาแกงก็บ่ขึ้นเลย ตอนนี้ตา เออ เบิดเลย ถ้าบิ่งเจอ เจอทั้งต่อทั้งมิม โชคไม่ดี ทั้งผึ้งทั้งต่อ ว่าบิ่ง เนี่ยกูบ่รู้แล้ว กูก็ไปตัด กูพ่อหน่อไม้ กูไปตัด พ่อไปใหญ่ตัด เองคนเดียว เสียงเพลงนี้ เสียงหยังวะ มันบินออกมาเถอะเลย แล่น แล่นแล้วพ่อเนี่ย เฮ็ดจั่งใดบัดนี้ หัวแพร่วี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 ่ บ้างเสียงกับ บาดโดนเกิดยืน อยู่พักหนึ่งกูจั่งคอยจอบมาเอาเสียมกับถง แต่ปานนี้ยังสิบินออกมาหากูอีกอยู่ เหียมเลยว่าสิมาสิหาย อยู่กอมุมๆ ที่มีโพน เออ กอมุมๆ ที่อัน โพนอยู่หัวมุม ทางที่เทียนเนี่ย บ่ต้องไปสักเที่ยวนู่น บ่ต้องไปเด้อ ข้อยเข้าไปอยู่ต่อก่อนนั่น เข้าไปอยู่ มันจั่งใดจั่งบ่อนบุญหื้อ เข้าไป ข้อยเข้าไป ข้อยเมียบเอเลดอยู่หั่นล่ะ ข้อยเมื่อย ข้อยเลยเมียบนอนเบิ่ง เออ หน่อไม้อยู่ เมื่อย ใส่เครื่องบ่ตอด แต่แม่นมันมีไล่ข้อยคือสิแล่นบูออกมา คือสิยากอยู่ดอก เพราะว่าเข้าไปเลิกบักเลิกหนึ่ง เรียนบ่เรียน เรียนออกเป็นว่า ฟังกูเอาอีกแนวนี้ ปานนั้นมันมีแนวเดียวก่อนกู นี่แหละ ได้อยู่กอต้นหนานี่แหละ นี่ สี่ห้ายอด นี่นะ เออ แต่ก็ยอดบ่ใหญ่ดอกว่า ยอดใหญ่อยู่สองยอด กูหาบ่ก็บ่ให้ หาหมุนจนว่า อยู่กอนี่บักโดนหนึ่ง ตาเต่าเยอะ ตาเต่าหลายสิ ตาเต่าหลายนี่ นี่ เดี๋ยวก่อนนี่ มอมอขึ้นมาใหม่ มอยังไงดีล่ะ มอมอมอขึ้น ขึ้นมอมอ ตาเต่า มอใหม่ขึ้นมอใหญ่เลย นี่ได้อยู่บักในหนึ่งนะ บักในเลยล่ะก่อนนี่ เขาเลิกแฮง โอ้ย คันแม่นตอดนี่ โอ้ย ตายแล้วกู หน้าป้อมนี่ปวดเลย ปวดแล้ว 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 เนี่ยปวด ปวด โอ้ย เขาว่านี่ตอดตายได้ง่ายๆ เด้ เอาคนแพ้ ข่อยต้องแพ้ผู้หนึ่ง ถืกมิ่มตอดแพ้โลด นิ่ม ข่อยไปเอาแหม แต่ข่อยเป็นเด็กน้อยแหม ข่อยคิดว่ามันสิบ่ตอดเด้ ข่อยใส่เสื้อบักสองโต เอาปิดหน้าปิดตา ใส่หมวกอีโม่ง ใส่หยังกันเรียบร้อยเบิดทุกอย่าง มุดขึ้นไปเอา มันหมุนเข้าได้ โอ้ย ถืกเต็มเลย มันนั่น